처음 오니까 처녀요. 여기 아줌마들 왜 아줌마야? 아주 많이 함께 아줌마야. 할머니 저기 있잖아. 할머니! 어찌 할머니야? 할 만큼 해버렸어, 이 할머니. 어? 할아버지는 하라고 해도 못한 게 할아버지. 그런 이제 농담이야. 웃자고 하는 거야. 나하고 있으면 이제 웃을 일밖에 없어. 끝날 때까지 웃고 가. 아셨죠? 요즘 웃을 일이 없잖아. 텔레비도 보기 싫어. 큰 대모나 했었고 그거 싫어. 이런 데 와서 스트레스 한 번씩 풀어. 누나 매형 놀다 가. 지금 가서 못 하려고 캄캄할 때 가서 해야지. 지금 해봐 재미없어. 나는 어렸을 때 신남에 우리 엄마가 신남에 낳았는데 옛날에는 한방에서 잤잖아. 한방에서 애새끼들하고 다. 나는 우리 아버지 우리 엄마가 이거 하는 것도 봐버렸어. 옛날에도 엄마가 올라가대. 참 신기하게 그거. 나는 지금은 올라간지 않니. 옛날에도 엄마가 올라가서 이러는데 우리 막둥이 그냥 우리 바로 위에 형하고 둘이 보다가 우리 형은 좀 나는 그래도 이렇게 이불 속에서 봤걸랑 우리 형은 그놈을 보려고 딱 앉아서 보다가 뒤통수한테 터져버렸어. 아버지가 그냥 때려버리더라고. 이런 보초물이 없는 새끼 하면서 내가 그래서 형한테 형 나처럼 누워서 봐야 어디로 앉아갖고 어디 터지냐. 그냥 딱 이렇게 하다 보면 많이 오시네. 누나도 앉아. 똥만이 개새끼면 왔다 갔다 앉아있어 좀. 그럼 괜찮아. 왜 어디 아프요? 이따 우리 안 아픈 크림 팔아. 그거 하나 사서 발라. 자 노래 한번 더 하게. 박수 한번 쳐봐. 그래.
누나, 어이, 과부터 여기 입장료는 여선 하나 사갖고 와야지. 가다 생기나 터져버려라 이씨. 뭐 이렇게 오미 누구의 사모님이셔? 사모님? 그게 있냐나 너도 시집을 자가 반스를 있냐나. 여자는 반스를 잘 벗어야지. 씨발 저 사장님 여기 그 여가서 장 붙이고 있냐나. 그래? 그러니까 시집을 잘 반스를 잘 벗어야지 이년들아. 그래서 고맙습니다. 아유 진짜 복 받을 거요. 참말로. 참 어쩌면 저렇게 자 그러잖아. 이렇게 다 친구분들이요. 친구분들 애국장 친구 같아 보니까. 객지 친구는 아니고 초등학교 친구들 같아 딱 보니. 그래. 내가 보면은 삼중 교육 때 같이 갔다 오셨거든요. 갈 사람은 가고 누나들은 커피 혼자만 먹어? 야 역 갖다 드려 저기 얼른. 아따 참말라 공연 좀 하려고 했어. 여기 일로 와. 어디 가냐? 거기는 내비둬. 여기 요렇게 여기도 곧 갈 사람이다 봄이. 엿을 미겨야 돼. 2만원 좀 팔고 자 갑시다. 야 비가 오니까 배우에 누가 비 내리는 저 정성거리 한번 하자. 그 노래로. 그래도 또 받아주고 갈란가 술 먹으러 가? 아야 우리도 뭐 안 좋아하나 시켜주라. 진짜로? 미랑 같이 와. 미는 내려올 거다. 동생 있어? 몰라? 얘가 오빠구나. 얘가 오빠야? 나는 저가 오빠인 줄 알고. 원래 식구들이 다 미남 민녀구만. 그래요. 예, 가셔요. 아이고 그냥 돈 많이 쓰고 하네. 내가 우리 저 미씨 신랑한테 얘기할게.
돈 많이 써왔다고 니 저기가 차라리. 자, 누나도 왔으면 앉아 놀다 가. 자, 갑시다. 노래 줘. 얼씨구. 누나는 어디서 왔어? 아, 질지 와야지, 인자 와. 저렇게 해줘야 돼. 그리고 꼭 내가 꼭 잘한 것처럼 보이잖아. 저렇게 앞서주고. 얼마나, 여놈 생겨, 이제 연예인 같네, 씨. 잘 나가다가 연병하고 있네, 씨. 아, 좀 기다 가면 어디 덧나냐, 가서 젖꼭지를 물어보라는 게. 아, 이거, 누나. 앵콜. 아, 배운 노래. 알았어. 야, 배운 노래 한 번 더 하자. 근데, 연예인이라 해서, 우리도 뭐 아는 거 다 연예인이에요, 우리들이. 텔레비 나온 것들보다 더 잘해. 장구 칠 줄 알아. 그 새끼들이 갱가리 칠 줄 알아. 북을 칠 줄 알아. 맞아, 안 맞아? 한 가지 흠이 있다면은, 그것들은 이제 소속이 문화 관광부 소속이고, 우리 같은 연예인은 보건복지부 소속. 상태들이 좀 안 좋습니다. 저 정부에서 관리를 해. 이제 연탄도 나와, 겨울에는. 아야, 연탄 나왔대, 안 나왔대? 아직 안 나왔다. 50장씩 나옵니다. 시벌놈들이 작년에는 60장 주대, 올해는 50장. 요거 좀 내가 못하니까 요거 달고 다닌다, 요거.
한 번 더 하자 그래. 아, 또 우리 누나들이 그래도 아유 누나 나이도 돼 이렇게 생겨서 몇 살 안 먹었어. 다음 달에 군대 가네 내가. 또 여기 아따 보기 좋네. 꽃밭에서 둘이 탁 껴안고 100%가 불륜이야 저거는. 여기 못 들어오잖아. 들킬까봐. 우리는 이 생활을 30년 해가지고 저건 불륜, 저건 부부 다 알아버려. 여기 먹거리 들어가서 먹는 거 봐도 알아. 이게 여자끼리 뭐 운동하고 있네. 먹거리 들어가서 불륜을 데리고 오잖아. 불륜 요거. 그러면 바베큐에다가 비싼 거 막 시켜 쳐먹어. 저녁에 따먹으려고. 집이 같이 데리고 오면은 아저씨 국수 한 그릇 주시오 쳐먹고 가. 야, 이 새끼네 그러면 안 돼. 저광지철을 잘, 그지? 그럴 수도 있어. 아따 가시네 마음 넓으네. 신랑이 그래도 이해할 거야? 네가 바람을 피웠구만 보니까. 이 세상에서 제일 맛대가리 없는 여자가 자기 부인이래. 근데 자기 부인이 다른 새끼한테 갈 때는 또 최고 맛있대. 자, 알았어. 노래 한번 나 여름 수고할게. 여름 수고는 진짜 멋있어. 내가 뭐 옷걸이가 멋지. 그다음에 남가가지고 키가 뭐 존만해. 뭐라고? 족질이 난 얘기 말하다고? 알았어. 자, 가자. 노라가 왜 이걸 신경 써? 우리 각시가 내 나바닥을 보고 살걸 내 키를 보고 살겠는가? 요거 하나는 괜찮아네. 우리 각시가 요거 하나 보고 살아. 잘 나가네. 저녁에 가면은
지가 딱 끓르고 써먹고 아침에 딱 장가버려. 근데 내가 하다 내가 볼 때는 수다 안 하는 그 물만 찌찌 밟아 버려. 아 연병하다가 네가 만져봤냐 쓰고 안 쓰고 아니면 누나 얼굴 보면 안 쓰겠다. 근데 나는 다 좋은데 내가 장충 않고 엉엉하다 보면 열쇠가 자지 끝들이를 때리네. 그래갖고 저녁에 집에 가면 끝들이가 다 한탱 부어있어. 그냥 마누라는 오져가지고 어디서 이렇게 해왔냐고 시벌년이. 나는 힘들게 도 여신 하나 사랑 염려하지 말고 몇 갖고 와 저기 염리겨버려야 소리받아. 누나 여자나 팔아줘잉. 누나 땡인가 성격 죽여. 나 없이 못 다리는 가만히 놔도 벌렸다 그랬다 하지 말고 나도 남자여. 지금 벌리고 있으면 쓰레기나. 야 역시 다 역시 우리 누나들 인생을 저렇게 살아야 돼. 한 2만원치 사버려. 어? 만원밖에 없어. 열쇠 끓으면 뭐 들라고 그래? 한번 써먹으려고? 어이 내 고추도 입맛이 까다롭네. 그런 소리 하지 마. 아무나 써먹. 우리 우리 각시는 탤런트 닮았어. 무시하지 마라. 어머 탤런트 누구 닮은 줄 알아? 전원주를 많이 닮았다. 난리가 아니다. 집에 가면은 아주 그래 누나야. 우리 누나 어디서 왔어? 몰라. 여기 바로 아 장성 여기. 나도 여 나는 여 비아가 집인데 비아. 자주 만나야 되는데 우리 여기 바로 우리 자주 만나. 자주 만나냐. 참 쎄. 나는 정말로 나는 복이 많아. 왜 그냥 언제 얼굴이 잘생기다 보니까 여자들이 겁나 따르요. 누나는 돈 안 갖고 왔는가? 누나 어이 선글라스 안경 여기 처음이라고 쳐다보면 안녕하세요. 아름다운 장성 꽃다운 장성. 장성 군수님을 참 잘 뽑았어. 참 이렇게 하는 거 보면은 얼마나 좋아. 이 막막한 세상에 꽃을 그죠? 자 노래 한번 더 할게. 그러나 누나들 커피 나도 한 모금 주라. 있냐? 커피 어디서 파냐? 저런 커피 어디서 판대야? 씨발 연예인이 먹어야 되는데 어디 씨발 연예인 아닌 사람 저런 커피를 먹고 거기는 믹서 커피 그런 거 먹어야지. 알았어 가자. 한 모금 줘. 뜨거워? 괜찮아. 여다 나도. 역시 나는 원래 내가 미국에서 오래 살았어요. 그래서 이 커피를 좋아해. 미국 보지니아 있는 조지대학교 바로 옆에서. 보지니아 안 가봤어? 가볼 수가 있어. 시골에서 살고 있어. 내가 조지대학교 나온 놈이야. 미국의 보지니아 있는. 거기 우리 교수가 누군 줄 알아? 조지커 교수라고. 그 새끼 크긴 크대. 까진 데만 20cm야. 시발놈이 까진 데만 20cm. 나 놀래버렸네 그 새끼. 조지커 교수가 까진 데만 20cm, 안 까진 데는 11m 되겠다. 시발 새끼 아주. 그래갖고 세계 자지대에서 1등 먹은 새끼야 그 새끼가. 어떻게 우리나라 누나 뭐 이렇게 먹고 여창시 구경 오면서 무지하게 퍼먹고 오네. 이리와 누나. 뭐라고? 봐봐 누나 돈 냈어 안 냈어? 안 냈지. 돈도 안 낸 것들이 말이 많아. 여러분 식당 가봐. 식당 가면은 11시 가잖아. 돈도 안 낸 새끼가 어미 아줌마 어째 짜요. 반찬이 싱겁소. 그 고춧가루가 적네. 씨발 확살이 죽여버리고 싶어. 돈 낸 사람은 아이고 잘 먹었습니다 사모님 이러고 나가. 돈도 안 낸 새끼 따라온 새끼가 그래. 똑같아 저것이. 돈도 안 낸 것이 어쩌고 저쩌고. 어서 야 땡큐. 그래 앉으십시오. 야 요즘 보기 드문 젊은 세대들이 오셨네. 연병하다니. 그러면 누나 네가 세대기냐?
이제 너는 물도 안 나오고 끝났어. 그런 소리 말어. 물 많이 나와. 인생살이가 고달퍼요. 누구에게 원망하랴. 잘난 사람 있으면 나처럼 못난 사람도 있느니라. 알았어. 나도 옛날에는 애인이 있었다. 사모님, 기대기를 빨아드릴까요? 젖꼭지를 꽉 물어드릴까요? 뒤치리리리. 내 생각 날 찾아오라고 당신 그 말이 생각이 난다. 내 가슴을 자꾸 때린다. 뛰어오는 손 연병하고 있네. 하고 싶은 날 찾아오라고 하던 당신 그 말이 생각이 난다. 내 가슴을 박수 한번 줘라 이씨. 누나 엿을 자기가 뭐 다 줘보는 영업방이에요. 또 팔아먹겠더니 또 팔리겠는가? 사람이 좀 이따가 갈 때 줘. 팔고 나면 여러분까지 아주 갖고 가서 그나저나 여기는 어디서 오셔서 우리 젊은 저 이쁜 새벽들이 어디서 오셔? 장성에서. 아, 장성이구나. 그나저나 저 우리가 시간 관계상 엿을 하나 팔고 올라요. 갖다 드려라. 그만 팔아놓고 또 팔아. 연병원에 인자 오셨어. 돈도 안 내면서 금방 다 팔아줘. 이런데 오면 하나에 3,000원, 2개 5,000원입니다. 하나씩 팔아줘. 그 뒤에 엄마들도 엿 하나 팔아줘. 다른 거만 먹지 말고. 왜냐면은 우리는 엿 팔라고 왔잖아. 그지? 노래 부르려고 온 거 아니여. 나도 대학교 나온 사람. 여러분이 볼 때 나 무식하게 생겼어. 이거 무식하면 못해. 많이 배워야 돼. 나도 저 대학교 나온 놈이야. 교육대 나왔어 나도. 알면 좋게 안다 그래야 뭐 사람 낸가? 너도 교육대 나왔잖아. 삼천교육대. 그때 우리 총장이 전두환이, 교수가 노태우,
종학생 회장이 정호영이. 그랬지 너 그때 상태가 안 좋아 것 같아. 본인은 연희동이야. 일부 자경학생들이 내보고 쭈꾸미 대가리네 이거나 딱 알아버려. 어디 보면 중국 사냐면은 각설이 키를 보면 알아. 키 1m 60이 넘으면 그 새끼는 중국 사이다. 나만 오리지널 국내산 알았냐? 아니 우리 아버지 우리 엄마는 키가 큰데 왜 나는 이렇게 존만할까? 우리 아버지 키가 1m 57이나 되걸랑. 이 시어 나 이렇게 적은적. 어? 뭐라고? 다 존만하다고? 알았어 노래 한번 더 할게. 박수 한번 더 쳐. 오케이. 하나 더. 내가 재밌게 할게. 하나 더. 송대관보다 낫다. 씨발 내가 인물이 딸려. 씨발 옷걸이가 딸려. 어떤 사람은 야 너는 다 괜찮은데 키가 존만하다 그래. 나는 솔직히 말해서 키 크기 싫어서 안 큰 게 아니라 바로 우리 밑에 동생이 연령 차이가 있어. 그 새끼가 젖을 엄마 젖을 다 혼자 씹어 다 빨아쳐먹어 버렸어. 내가 그래서 우리 동생이 내 지금도 미워해. 그 새끼는 키는 커요. 지금 1m 59나 돼 그 새끼는. 그래갖고 내가 열이 받아갖고 내가 엄마 젖꼭지에다 지약을 묻혀놔 버렸네. 먹고 뒤져버리라고. 어렸을 때 어머니 지약 묻혀놨던 말은 다음날 옆집 아저씨가 뒤져버렸다가 하나요. 그래갖고 뭔 일인고 해갖고 그래 그래서 한 잔 빨아. 여보 처제 한 잔해. 한 잔해. 거기서 아야 손님 받아라. 손님 온다. 우리도 안주 하나 시켜줘. 매형
우리도 안주 하나 시켜줘 뭐 하나 한 잔 빨아야 쓰겠다. 자 노래 한번 더 가자. 젖꼭지에다가 쥐약 묻혀놔 버렸는데 우리 동생이 안 뒤집어 옆집 아저씨가 다음날 뒤져버렸더라니까. 뭔 속이 묻어버렸어.